ผัวเลิกกับเมีย เพราะว่าเมียหนีไปมีผัวใหม่นะ เมียก็เลิกกับผัว เพราะว่าผัวหนีไปมีเมียใหม่นะ รถนะ ก็เลยเอารถมาขายให้เสี่ยเสมนะ เสี่ยเสมก็จะหนีไปมีเมียใหม่ ต่างคนต่างมาหลอก ผีเห็นผี ว่าไม่มีใคร ไหนนะ อ้าว วันนี้อัปเดตรถเขาไหมครับ นะ เลิกกันไปแล้วก็เอารถมาขายให้อ้ายครับพี่น้อง บ่เป็นหยังครับ นะ อ้ายเป็นคน กลาง อ้ายเป็นคนกลาง เป็นคนเคลียร์ปัญหาใจให้ เป็นคนเคลียร์ปัญหาใจให้ เป็นคนรับความเจ็บช้ำเอาไว้เอง นึกถึงอ้ายเอาไว้ จะขายนะ ผัวจะขาย เมียจะขาย ผัวหนีไปมีเมียใหม่นะ เมียก็หนีไปมีผัวใหม่ รถมันอยู่ตรงกลางนะ แบ่งกันไม่ได้ มันต้องหันครึ่งนะ เอามาขายให้เสี่ยเสมดีกว่า โอเคไหม เอาเงินไปแบ่งกัน อ้าว นี่ All New X Series สีเหลืองซิ่งนะ หล่อๆ 8,000 บาทตลอดสัญญา แต่งเต็มระบบฟรีดาวน์ ต่างคนต่างมาหลอก บ้าแล้ว เจ้านี่บ้าขึ้นทุกวันเลยเสมนะ อ้าว โอ้ย เบาะบาย เป็นไง เอ้ย เครื่องเสียงเสดิร์ดดาก โอ้โห อ้าว เจ้าคือบ่ถอด ผู้ผัวคือบ่ถอดเครื่องเสียงไป ผู้เมียคือบ่เอาเบาะไปบัดนี้ ก็คือบ่แบ่งกันให้ลงโต เอ้ย คือบ่แบ่งกันให้ลงโต ก็ต้องให้เสมมาเคลียร์อีกแล้วนะ อ้าว ดึงไปดึงมา คอนโซลหลุดอีกแล้วกู ปัง โอเค อ๋อ เอากิ๊บหลุด กิ๊บหลุด บ่เป็นหยัง รถทางกระซื้อเขา ใจเย็นๆ วัยรุ่น ยังมีกิ๊บเข้ามาอีกบ่ กิ๊บเป็นผู้ใดอีกล่ะ เว้ย เบิ่งเครื่องเสียง เบิ่งเครื่องเสียง โอ้ย เอาติล่ะ เอาแล้ว วันนั้นแหละบอกว่าบ่มีผู้ใด ก็พากันไปแต่งเครื่องเสียงมาเต็มที่ เต็ม บัดทีนี้ก็ต่างคนต่างมาหลอกกันนะ สุดท้ายก็ต่างคนต่างมีนะ อยู่แล้วนะ ทำได้ลง นะ เครื่อง เดี๋ยวเบิ่งคลิปเต็มเนาะ เดี๋ยวจะ มื้อนี้ก็อัปเดตรถเขาใหม่สี่คันพี่น้อง ครับ มาเดี๋ยวเข้าสาระอีกหน่อยนึง เว้าเล่นเว้าหัวหลาย แต่ว่าเรื่องจริงอันนี้คือ อันนี้คือชีวิตจริงของรถคันนี้ อันนี้คือชีวิตจริงของรถคันนี้ เดี๋ยวจะมาเล่าสตอรี่คลิปเต็มให้ฟังนะ แต่งเต็มระบบ งวดผ่อน 8,000 บาท ตลอดสัญญา สุดไหม สุด สุดไหม สุด จวดไหม จวด รอชมคลิปเต็มสิจ้า เข้ามาดูปั๊บแชร์ก่อนเลย ไม่ต้องดู แชร์ก่อน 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 ผ่อนเท่าไหร่ ผ่อนเท่าไหร่ ฮะ ผ่อนเท่าไหร่ ตอนนั้น 8,000 บาทตลอดสัญญา โอ้โห นะ ก็คือรถพระแล้วมั้งเนี่ยนะ มันก็เลยตรอมใจไปบวช ก็คือตั้งแต่รู้สึกว่าตั้งแต่ออกพรรษานี่ ครับ นะ รถร้านอ้ายเสมเนี่ยคือจะรถพระหลายเนี่ย บุญอีกคันหนึ่งสีเหลือง อีกสามสี่คันขายไปแล้ว ว่าตั้งแต่ออกพรรษานี่คือสึกหลายเนี่ยพี่น้องนะ ปลดเกษียณ คือปลดเกษียณก็สึกหลายแท้ ตั้งแต่ออกพรรษานี่ก็มาขาย ร้านอื่นก็บ่มาขาย ได้มาขายแต่ร้านอ้ายเสมนี่เป็นตั้งแต่เลย สีเหลืองนี่มันเข้าหลายคันเลยพี่น้อง ร้านอื่นก็บ่ไปหาขาย มาขายในร้านอ้ายแท้นี่ฮะ เห็นอ้ายสายธรรมะ โอ้ เห็นอ้ายสายเหลืองบ่ แม่น สายธรรมะ สายเหลือง อ้าว นะ สี่ประตูคันนี้เดิมๆ แล้วมั้งเนี่ย เดิม เดิม เดิมเนาะ นะ มารถผู้ใดฮ้อนเงินจะขายรถให้อ้ายเสมมา ครับ เอามา เดิมๆ ลั่นบ่ โชว์หน่อยเด้อ มาใหม่สี่คันเด้อมื้อนี้เด้อ โอ้ เสียงหวาน เสียงหวาน หวาน หวาน จักหน่อยดู จักหน่อยดู โชว์หน่อยดู หวานซื่อๆ หวานซื่อๆ นั่น โทรมาอีกแล้ว บ่ได้รับสายนี่ 20 กว่าสายแล้ว โมเมนต์ผัวเมียสิขายรถอีกแล้วมั้งนี่ เดี๋ยวมึงดู นะ หรือว่าลูก มานำเอารถ ลูกมานำเอารถเลยบ่ พ่อกับแม่แบ่งกันบ่ลงตัว พอขายแล้วเงินมันบ่ลงตัว เลยสิมาขอเพิ่ม มาขอเติม ลูก อ้าว คือบ่บอกข่อย เอา กูซวยอีก กูบ่ได้เว้ากับผัวกับเมียนะ เอา ลูกบ่ได้เว้านำ ตกลงต้องเว้ากันทั้งครอบครัวแล้วดิ คือกูต้องเคลียร์ปัญหาครอบครัวให้พร้อม เอ้ย ยากกูอีกแล้ว เดิมๆ ครับพี่น้อง ก็ผ่อนอยู่ประมาณ 9,000 ตัวนี้ แต่ว่าปีแรกก็ผ่อนอยู่ประมาณ 6,000 นะ ผู้ใดแบบมักบอกเครื่องบ่แต่งก็เอาตัวนี้ คันนี้ไป สี่ประตู มา นะ FC ขอเข้ามาว่า โอ้ย รีวิวคันใดคันใดก็ข่อยก็รอแต่ฟอร์ด รอแต่ฟอร์ด เห็นอยู่สามสี่รายในคอมเมนต์ เห็นอยู่แต่บ่ได้มีเวลาไปตอบคอมเมนต์ ก็ นะ เห็นอ่านทุกคนนั่นแหละ ฮักทุกคนนั่นแหละ แต่ว่าคอมเมนต์มันหลาย มันตอบบ่ไหว ครับ แต่ว่าเห็นอยู่ แต่จะหาเวลามารีวิวฟอร์ดให้อยู่ ครับ มื้อนี้เข้ามาแล้วเด้ออ้าย อ้ายทราย ข้อยเห็นเจ้าคอมเมนต์นะ ขอฟอร์ดนะครับ ขอฟอร์ดเลย ขอฟอร์ดเลย เดี๋ยวคลิปนี้ไม่มาจองนี่ เดี๋ยวจะเครียดแล้วเนี่ย เดี๋ยวจะเครียดนะ เอามาให้แล้วนะ เอามาให้แล้วเนี่ย เอาฟอร์ดเนี่ย เอา รถบ้านนำคันนี้ รถบ้าน งวดผ่อน 7,500 ตลอดสัญญา ขายแค่ 300,000 กว่าบาท โอ้ หักส่วนลด เป็นไง เดี๋ยวจะหาว่าไม่บอกราคา 300,000 กว่าหักส่วนลด ฟรีดาวน์ ปีแรกผ่อน 4,500 บอกส่ำนี้ก็บอกได้ เออ หลังจากนั้นผ่อน 7,500 เออ เป็นไง ค่อยยังชั่ว ค่อยยังชั่ว เออ อ้ายมันคนชั่วซ่าเดี๋ยวนะ บ่มีความดีหรอก เออ ความดีบ่เคยปรากฏ ความดีบ่เคยปรากฏ คนชั่วด้วยอ้าย เออ อ้ายนี่คนชั่วนะ อ้ายยอมรับด้วย อ้ายบ่แม่นคนดี คนชั่ว ครับ คนชั่ว นะ แล้วก็บ่แม่นคนปกติพร้อม คนบ้า คนบ้านะ ต้องไปหาหมอ เออ แล้วก็ไอ้บักที่เบิ่งกูนี่ครับ บ้าพอกับกู เออ ต้องไปเอายาอยู่จิตเวชประจำเลย เสี่ยยะต้องพาไปอยู่เรื่อยเลย เออ เนี่ย คนบ้า เออ เออ อ้ายคนบ้าไม่ใช่คนดี เออ โอเคไหม ครับ เออ คนบ้านะ แล้วไอ้เสี่ยเสมกับเสี่ยยะเป็นหยังกันครับ ฮะ เอฟซีเราถามมา อ๋อ เสี่ยเสม ช่องเดียวกัน ก็ ช่องเดียวกัน จองได้ทั้งสองช่องเลย เออ จะไปจองช่องไหน ถ้าจะจองมาจองช่องเสี่ยเสม ครับ ถ้า จะด่า โมโหจะด่าก็ไปด่าช่องเสี่ยยะเขา เสี่ยยะแทน พร้อม เสี่ยยะเขาพร้อมรับฟัง โอเค ถ้าเขาอารมณ์ดีเขาจะพูดดี เออ ถ้าเขาอารมณ์ไม่ดีก็คือโดนด่ากลับอีก อย่าเครียด อย่าเครียด แล้วทีก็ฮ่าๆ พี่น้อง เออ หยอกกันเว้าเลยก็มึง ครับ อันนี้ อ่ะ แสดงว่ารถคนโสดด้วยนี่ โสด เป็นหยัง เบาะขาดข้างเดียวเด้ แสดงว่า แสดงว่าใช้งานผู้เดียว จ้ะ รถเจ้าของคันนี้เหมือนชีวิตของไอ้เสมเลย ครับ มาเว้าแล้วเศร้า เว้าแล้วเศร้าเลยบ่ เดินทางผู้เดียวตลอด เออ ชีวิตเดินทางผู้เดียว ครับ ไปใดมาใดก็นั่งรถผู้เดียว ผู้เดียวเลย ใช้ชีวิตกับผู้เดียว ครับ นะ ทำมาหากินกับผู้เดียว ผู้เดียวเลย โอ้ย คือจังพ่อเลยลูก คือจังพ่อเลย บอก วันนี้เดี๋ยวพ่อจะส่งมอบเนื้อคู่ให้คนที่ดูแลเรา เดินทางไปกับเรา บอกเป็นตาลิโตนเลยเนาะ อ้ายก็ได้ คือเริ่มเชื่อแล้วว่าอ้ายเป็นคนบ้า แม่น เริ่มเชื่อ เชื่อแล้ว ข่อย เอ๊ะ ข่อยนี่ติดตามเจ้าย้อนอีหยังเนาะ ข่อยเริ่มสงสัยแล้วเด้ เขาดูแลเราไม่ดี ครับ เราอยู่คนเดียวใช่ไหมลูก เออ นะ เดี๋ยวพ่อจะหาเนื้อคู่ให้ ไปแต่งงานกับคนอื่น คนที่ดูแลกับเรา ครับ คนที่ทำมาหากิน คนที่พาเราไปตลอดรอดฝั่งนะ นะ มาดู เอฟซีบอก อ้าย อย่าอนาจารหลายเด้บ่ ดากนี่อย่าโชว์หลาย โชว์หลาย โชว์แต่ดากหลาย อนาจาร ก็อยากกระเด็ด เออ อยากกระหุ่นเฟี้ยวเหมือนคนอื่นเขาบ้างอะ อยากเหมือนพี่ตูน เออ ไอ้เราแม่งไม่เฟี้ยวเว้ย อยากเหมือนพี่โตโน่ไหม กางเกงใส่เดฟแล้วเดฟอีก แตกเป้าทุกมื้อนะ เจ้าต้องรีวิวรถคือจังไอ้โตโน่เด้ โตโน่ไง ที่แบบเขาฮ้องเพลงอยู่เขากระโดดลงน้ำนะ อู้ เออ ท่าปั่นจักรยานไหม เออ ตาเล่าหลายเนาะพี่โตโน่เนาะ คือไอ้โตโน่กับเจ้านี่คือกันเด้ คือเด้ คือไอ้โตโน่เวลาเราไปร้องเพลงแม่นบ่ ว่า เพลงฟังบ่รู้เรื่องเลย ทำไม แต่ว่าท่าเราหลาย อินเนอร์มาก่อน ท่าหลายก่อน เออ คือจังเจ้าเลย เจ้าไอ้เสมเป็นจังไหน รถบ่ได้เบิ่งครับ เว้าอย่างเดียวเลย เออ นี่รถบ่ได้เบิ่ง ถามว่ารถบ่ได้เบิ่ง รถยังบ่ได้ล้างพร้อม อันนั้นก็ยากกัน ก็ยังงงอยู่มัน โอ้ย เออ ยังว่าแต่รถบ่ได้เบิ่ง รถบ่ได้ล้างพร้อม บ่ได้ล้างพร้อม ความพร้อมของการขายบ่มีเลยครับ เอาเนี่ย รถก็บ่ได้ล้างพร้อม เอ้า ผ่อน 7,000 ปี ไอ้ 7,000 ตลอดสัญญานะ ไม่ใช่เป็น 7,000 ปีแรก ปีแรกเลยผ่อนแค่ 4,000 แค่นี้ 4,000 โอ้ ตั้งโต ตั้งโต เอาไปสร้างโต โอ้ย อยากซื้อให้เขาสวนนี่เด้ เออ มีหม่องจอดเอาเองซะพวกกู นะ มีหม่องจอดอยู่ เอารถทำกินนะ รถทำกิน เอฟซีสิขอ รถทำกิน โอ้ เดี๋ยวนี้เอฟซีมาจากต่างจังหวัดหลายครับ มาออกรถคอกกับไอ้เสม อายุวัง 20 21 22 โอ้ ไอ้เสมเห็น มาจากศรีสะเกษ เออ ไอ้เสมเห็นวัยรุ่นสังคมสมัยนี้แล้วก็ ครับ โอ้ ภาคภูมิใจ แม่น นะ บ่แม่นวัยรุ่นหน้าใหญ่เนาะ เออ ก็เห็นแบบ เห็นบางคนก็ โอ้ ดูแลพ่อดูแลแม่อายุ 20 21 นะ เมื่อกี้นะครับ มาจาก ศรีเกษ ศรีสะเกษอายุ 20 21 ครับ มาก็นะ อ้ายนึกว่าเห็นเบิ่ง จะมาเบิ่งรถซิ่ง นะ ที่ไหนได้ อ้ายข่อยมาเอารถทำมาหากิน เอารถคอก เอาไปแล่นงาน ปาด นะ นี่แหละ สนับสนุนพี่น้อง นะ เขาเรียกว่าเป็นเสาหลักของครอบครัว ตั้งแต่ ครับ อายุน้อยๆ ได้ 20 21 เนาะ นะ นะ สร้างทำมาหากิน โอ้ อันนี้คนวิซีไอสนับสนุนครับ พี่น้อง สนับสนุนแฮง สนับสนุนแฮง เดี๋ยว จัดไฟแนนซ์บ่ผ่าน อ้ายก็ให้รถไปใส่เลย นะ สนับสนุน เห็นแล้วก็คือประทับใจครับพี่น้อง โอ้ นะ อายุ 20 21 เขา เราก็บอกว่า โอ้ย ข่อยเบิ่งเจ้ารีวิวรถซิ่ง อู้ มักแฮงอ้ายเสม แต่ว่าข่อยมื้อนี้มาเอารถคอกดอกเด้อ ครับ นะ เดี๋ยวคันที่ 2 คันที่ 3 ข่อยจะมาซื้อรถซิ่งของเจ้าดอก นะ ตอนนี้น้องยังบ่มี ครับ นะ หากก็เริ่ม สร้างโต ร่างสร้างโต ข่อยเอารถคอกไปแล่นงาน นะ คันมีตรงมีตังค์สิมาเอารถซิ่งดอก เราก็ว่า โอ้ ความคิดนี่สุดยอดมาก เราเบิ่งพี่เสมมากเนาะ สังคมทันได้แบบซี่จาก นะ จาก 70 ล้านคนนะ จาก 10 ล้านคนนี่คือจะเจริญในประเทศไทยเนาะ เนาะ เนาะ แม่น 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 คำเว้าพี่เสมอยู่ล่ะ เออ แม่นบ่ แม่น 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 นะ หายากนะ อายุเด็กน้อย อายุ 20 21 เอารถคอกนี่มันคือมาท่อลั่นแท้ เอ้า มันก็ต้องหล่อด้วยดิ เออ แต่เวลาคนซื้อไปอ่ะ มันก็ต้อง เออ เดี๋ยว อุ้ย เสม มันหล่อ รถคอกมันหล่อด้วยได้ไหมอ่ะ เออ มันไม่เหมือนที่อื่นนะ ถ้ามาที่เนี่ย คือได้ทั้งมาทำมาหากิน ครับ ได้ทั้งหล่อ ได้ทั้งอวดสาว ได้ทั้งเท่ อวดสาว จ๊าบ บู๊ เพอร์เฟกต์ หล่อ นะ ทรงรวย ทำมาหากิน เออ เงินทองไหลมาเทมา เออ มั่งมีศรีสุข ครับ ออกไปแล้วคันที่ 2 ครับ คันที่ 3 ตามมา จ้ะ คันที่ 4 ตามมา จ้ะ โฉนดที่ดิน บ้าน เอาละ เรือ เครื่องบิน เอาละ มันก็สิเวอร์เกินไปละอ้าย เอาแต่แบบความจริงเนี่ยอ้ายเอ้ย เจ้าก็ซะ เอาแต่คำเว้าคำจามาแต่ทางใด สารพัดคำเว้า กูบอกอย่าส่อ อย่าส่อหลาย กูบอกแล้วอย่าส่อหลาย เอาว่า เออ พอดีๆ งามๆ เพราะเผาด้อยเบิกไหม เออ 18 นาทีแล้ว รถเบิ่งนิดเดียว ที่เหลืออ้ายเว้าอย่างเดียวเลย ปีแรกไอ้ผ่อนเดือนละ 5-6 พัน หลังจากผ่อน 9,000 กันนี่ ไป จบ 0 บาททุกอาชีพนะ 0 บาทครับ มาเลยนะ ผัวเลิกกับเมีย เมียเลิกกับผัว เพราะว่าเมียหนีไปมีผัวใหม่นะ แล้วเมียก็เลิกกับผัว เพราะว่าผัวหนีไปมีเมียใหม่นะ ต่างคนต่างมาหลอกนะ เห็นไหม เห็นไหม ผีเห็นผีบอกแล้ว ก็เลยต้องเอารถมาขายให้ไอ้เสม ผีเห็นผีต้องเอารถมาขายให้ไอ้เสมทันทีนะ แต่ตอนนี้ลูกยังไม่เห็น ถ้าลูกเห็นคลิปนี้อาจจะมาเอารถคืนอีกก็ได้อีกนะ ฟ้าวเด้อ ฟ้าวเด้อ เอฟซี อ้าว นะ ออกรถ 0 บาท จัดในทุกอาชีพ เกษตรกร ค้าขาย พนักงานบริษัท รัฐวิสาหกิจ รับเหมาก่อสร้าง เฮ็ดนา เฮ็ดสวน แม่บ้าน รปภ. กรีดยาง ขับวิน ขับแกร็บ ขับ 6 ล้อ ขับ 10 ล้อ ขับแมคโคร ตัดไม้ เผาถ่าน ทุกอาชีพ ฟรีดาวน์ จบ 0 บาท พิมพ์คำว่า สุดครับอ้ายเสม พิมพ์คำว่า จวดครับอ้ายเสม พิมพ์คำว่า แจ๋วเลยครับอ้าย โอ้โห ออกรถ 0 บาท ไอ้เสมรถซิ่งจัดให้ ซื้อขายแลกเปลี่ยนเทิร์นครบวงจร รถมือสอง นึกถึงไอ้เสมรถซิ่ง ส่งฟรี ฮอดหน้าบ้าน เอาไปเฮ็ดกินกับพี่น้อง เก๋า